যাইয়ার গিয়া আল্লাহ দেখাইমু, বর্তমানে আমরা কইও গিয়া আল্লাহ দেখাইমু, সারপ্রাইজ আপনারা জাগাত গিয়া দিমু, কিতার লাগি যাইয়ার। দেখবা। ভিডিও বানানোর প্রোগ্রাম ক্যান্সেল করা হইছে বলে। আজকে। কিতার লাগি যাইয়ার, শুট হইছে না। দেখাইমু, আপনারা সব কিছু দেখাইমু। সব দেখতে পারবা, পারবা দে। চলো। ফাইনালি আমরা সিনেমা হলে আইয়া পৌঁছি গেছি, কিন্তু আইয়া ভাবছিলাম যে এখানে একটা ব্লগ ভিডিও বানাইমু, কিন্তু ব্লগ ভিডিও বানাইবার সময়টা একদম পাওয়া গেছে না, মানে একদম শিলচরের জামের কারণে বেশি লেট হয়ে গেছে, একদম পুরা টাইমে টাইমে ভিতরে ঢুকছি। তো এখন কিছু তারা কিতা কিতা জিনিস লইতা খাওয়ার লাগিয়া, আর রাইহান ভাই, রাজন ভাই তারা এখন কেনাকাটা করতরা। আজকে সিনেমা হলো আওয়ার মেইন উদ্দেশ্য হলো আমরা জুবিনদার যেটা মুভি আইছে নতুন, রই রই বিনালে যেটা আইছে, ওটা দেখার লাগি আইছি। দেখুন, এখন আমরা ওটা শো স্টার্ট হয়ে গেছে, এখন আমরা ভিতরে ঢুকি যাওয়ার পরে লাস্টের দিকে আবার ব্লগে আইমু, ব্লগে থাকবা। এখন শো স্টার্ট হয়ে যেত। ফাইনালি মুভি দেখাটা আমরা শেষ হয়ে গেছে, এখন আমরা রওনা দিলাম। কিন্তু মুভিটা শেষ হওয়ার পরে কিন্তু আবু পর্যন্ত আমরা এখানে সিট থেকে ওঠার ইচ্ছা হয় না, লাগে যে আবার নেক্সট শোটা আবার দেখিলাইতাম, মানে এত মজার আর এত। নেক্সট যদি, নেক্সট আগামী সানডে কোশিশ করমু আবার। আমরা ভিডিও বানাইতে পারছি না, কারণ আমরা একদম মানে শর্ট টাইমে আসছি। শর্ট টাইমে আসার উঠে যাইবার জানো, ওখানে জানো, ওখানে থাকি যেতাম না, আর একটা শো দেখিলিতাম, আমার ইচ্ছা লাগে। নেক্সট মুভি দেখলে নেক্সট সানডে কোশিশ করিয়া দেখমু, যদি সময় মিলে তে মোটামুটি আবার আইমু। মোটামুটি হল এখন একদম খালি, মোটামুটি পুরা খালি। আমরা বর্তমানে এখন আমরাও যাইতাম গিয়া, জাস্ট একদম লাস্ট আমরা। জয় জুবিন দা। জয় জুবিন দা। তো হ্যালো, আমরা আজকে মোটামুটি মুভি দেখাত আইছলাম, মুভি দেখা শেষ। এখন প্রায় 10:30টা বাজি গেছে, আর আমরা শিলচর থাকি এখন রওনা দিছি ঘরো যাইয়ার। আর লগে আমরার ডাইরেক্টর তথা আমার বড় ভাই, আমরা আজকে আইলাম। ভাই, কিছু কইতায় নি? কিতা কইতাম ভাই, জুবিনদার ভিডিও দেখি আজকে তো মুভিটা দেখিয়া উঠি আইবার জানা কইছে না, শেষ পর্যন্ত রয়ে গেছে না, আবার শো লাগাইলে আবার দেখিলিতাম, ওলা ইচ্ছা করছে। মানে আজকে মুভিটা দেখিয়া আরি মানে গাইজ বিশ্বাস করতে পারছি না যে জুবিনদা মারা গেছইন। ভাবছি মানে জুবিনদা হয়তো আছইন জিন্দা, মানে এত ভালা লাগছে এর তান মুভিটা দেখিয়া। একদম ইমোশনাল। বেতালা ইমোশনাল মুভি। আপনারাও যদি যে যে দেখইন না, মোটামুটি মিস করবা না। জুবিনদার মুভিটা দেখবা, রই রই বিনারে, বহুত মজার একটা মুভি। আর লগে আমরা জনবাণীর আরো কিছু আমরা ভাই আছইন, ও দেখইন রাজন, এরপরে আফতাব ভাই, মোটামুটি আমরা পুরা টিম আইছলাম। মানে আমি করে বই রইছি, মানে মাতিবার জানো না, মুভি দেখিয়া পুরা ইমোশনাল, বুঝছো না? এমনি মুভি তো কিছু ইমোশনাল সিন আছে, আর জুবিনদাও তো বর্তমানে আমরার মাঝে নাই, জানতা তো সবে। আর আরো আমরার মানুষও আর রইছইন, আইতেও পারছইন না। আমরার টিমর মেম্বার এক দুইজন রইছইন, তারা ধরো ইমার্জেন্সি কারণে, কাজর কারণে পারছইন না। আর রাজন, একটা জিনিস কও যাইন, যে সময় আমরা মুভি দেখাত আইছলাম, যে সময় ভিলেন হে জুবিনদার গালো চড় মারছে, তখন তোমার ফিলিংস কিতা আছলো? ভাই, জানো কইছে মানে স্ক্রিনও গিয়া, স্ক্রিনর ভিতরে আমি পারতাম, বুঝছো না নি? দেখছি, মানে পুরা জবাব ভরিয়ে দেবা লাগবে, জানো কইলে তো স্যান্ডেল খুলিয়া একটা। কসম জানে আতর দ্বারা কিচ্ছু পাইছি না, ডাইরেক্ট স্ক্রিনো ইটা মারি দিলাম মনে। চড় যে সময় মারছে এই সময়। মুভি যারা যারা দেখছইন না, বিশেষ করে দেখাত আইবা, খুব ভালা মুভি। আমি তো মানে এই ধরনের মুভি মানে বলিউডের মুভির থেকেও ভালা ভাই। বহুত ভালা। আমরা আসামর যদি থাকতা বর্তমানে মানে এই ধরনের মুভি বানাইলে মানে আসাম আমরা মানে মুভি আমরা আসাম বলিউডের মুভির থেকে ভালা। আমরা আসামটা বহুত আগে জুবিনদা নিলাগি অনে, কারণ ফার্স্ট একটা মুভি আসামর বেতালা চলের বর্তমানে, বেতালা ট্রেন্ডিং বর্তমানে। বা কাহানি মানে আমরা তো বড়িয়া। ফার্স্টের বিষয়ে বেশ কথা কওয়া যাইতো না। আমরা ফার্স্টের দিন প্রায় টিকিট লাগি বহুত চেষ্টা করছি, অনলাইন টিকিট আমরা পাইছি না। দুই একবার করছি, ইয়া রিজেক্ট হয়ে গেছে, হইছে না, জায়গা আছে না, অনলাইন বুকিং তখন মানে অ্যাক্সেস মানছে না। পরে হঠাৎ আমরা দেখছি, পরের দিন দেখছি আবার ট্রাই করে দেখছি না, মানছে। লোকাল ফার্স্টটা টিকিট করছিলাম। এই ফার্স্টটা টিকিটের মধ্যে আমরা ফার্স্টটা যে পাঁচজন আমার প্ল্যান আছে, পাঁচজন থেকে একজন মোটামুটি মিস মারি দিয়েছেন, অনেক কারণে আইতে পারছেন না। বাদ বাকি চারজন আমরা আইছিলাম। একটা টিকিট এমনি এক্সট্রা আমরা লগে রাখি দিছি, একটা সিট খালি আছে মানে। তো কেউ পাইছি না, টিকিট দিবার লাগি তো পাইছিল, কিন্তু আর সবচেয়ে বড় কথা হইলো, আমরা আজকে টিকিট কাউন্টারের সামনে বইয়া টিকিট বেচিতাম, ওর বিরুদ্ধে মানুষ যাইছি, কইছি টিকিট একটু বেচিতাম। লাস্টে বেচিবার আইছি না, কইছি, মানে, কত ডাকিছে ওই কেউ যদি টিকিট পাও না, তো আমরা টিকিট একটা আমরা কাছে আছে। ডাইরেক্ট ডাকিছি আমরা উবাইয়া কাউন্টারের সামনে, কাউন্টারের ভিতরে স্টাফ যারা আছেন, জুবিনদার মুভির মানে বর্তমানে যে ক্রেজ, মানে কাউন্টারে টিকিট খুব কম, মানে লইতরাও না, খালি সব অনলাইন। আচ্ছা রাজন, আমরা মানে অনলাইনেও পাওয়া যায় না, কাউন্টারে কিতা রাজন, আমরা যে সময় টিকিট কাউন্টারর সামনে যে সময় টিকিট একটু মানষরে দিতাম করি বলে, একটা টিকিট আমরার গেছে আছে, যে পাইছইন না, ইনকে তখন কাউন্টারর ভিতরর স্টাফর অবস্থা, তখন মুখর রিয়াকশনটা কিতা আছে? তোরা কও না। ওলা যোগ মানে যাইতরা। মানে এটা মনে হয় মানে ও বিজনেস লাগাই দিছে। বিজনেস লাগাইছে। টিকিট করিয়া অফলাইনে মানে প্রফিটে মানে প্রফিট কামাইতে চাইতরা। আমরা কইছি ভাই, কেউ লওরা থাকলে দিলে ইলাম। দেখি যদি না কেউ লওরা না করে, তো টিকিট পার না, আই গেছে বা এমনি দিয়া গেলাম, মোটামুটি।